สวัสดีครับท่านผู้ชมทางบ้าน คลิปนี้ก็มาพบพ้อกับดอลลาร์พารวย ออย หรือว่าออยแชนแนล ในคลิปนี้มาพบพ้อกันในวันศุกร์ที่ 16 มกราคม 2569 ครับ เพราะว่ามื้อนี้ก็เป็นลาวพัฒนาพ่อแม่พี่น้อง ในคลิปนี้จะพาพ่อแม่พี่น้องไปติดตามแนวทางของลาวพัฒนา ในงวดวันที่ 16 มกราคม 2569 เอา พรุ่งนี้ก็เป็นของรัฐบาลไทยแล้ว อย่าเผลออย่าพลาดพ่อแม่พี่น้อง ให้กดติดตามเอาไว้ สายด่วนอาจารย์โย หรือว่าสายด่วนผู้ใหญ่ใจดี สายด่วนก่อนเที่ยง สายด่วนก่อนเที่ยงครับผม สำหรับผู้ใหญ่ใจดีของอาจารย์โย ของผู้ใหญ่ใจดี แล้วก็ของอาจารย์เจี๊ยบ อย่าเผลออย่าพลาด ท่านใดที่เพิ่นมีโชคมีลาภ เคยติดตามมา อย่าเผลอครับ ให้กดติดตามเอาไว้เด้อพ่อแม่พี่น้อง พรุ่งนี้คือวันที่ 17 มกราคม 2569 แล้ว ประกาศผลรางวัลรัฐบาลไทยของวันงวดวันที่ 17 ก็เป็นมื้ออื่นเด้อพ่อแม่พี่น้อง พรุ่งนี้ครับผม เอา มื้อนี้ก็วันที่ 16 นี่ แอดจะพาไปติดตามแนวทางของลาวพัฒนากันต่อของวันศุกร์พ่อแม่พี่น้อง หลังจากที่วันพุธที่ผ่านมา คือวันพุธที่ 14 มกราคม 2569 ก็มีปู่แสวงเข้าเต็มๆ ปู่แสวง เอา พ่อแม่พี่น้อง แตกสามตัว หรือว่าแตกสี่ตัวกับ อาจจะถามพ่อแม่พี่น้องท่านใดที่เพิ่นจับเป็นแตกสี่ตัวแน่นอนครับผม สำหรับแนวทางลาวพัฒนาของปู่แสวง มัดรวมกันครับผม ในคลิปนี้ มัดรวมทุกสำนักทุกอาจารย์ จะกดข้ามเด้อ ดูให้จบ เพราะว่าแอดจะมัดรวมทุกเซียนทุกสำนักทุกอาจารย์ในคลิปเดียว เอาพ่อแม่พี่น้อง เพื่อบ่เป็นการเสียเวลา ก็มาดูคำเตือนก่อน ก่อนจะไปดูแนวทางของลาวพัฒนาของงวดวันที่ 16 มกราคม 2569 มาดูคำเตือนก่อนครับผม คำเตือน คลิปวิดีโอนี้จะทำขึ้นเพื่อเป็นแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันที่ผิดกฎหมายทุกชนิด พ่อแม่พี่น้องบ่ได้สนับสนุนให้เล่นการพนันใดๆทั้งสิ้น สนับสนุนแต่สลากกินแบ่งรัฐบาลไทยเท่านั้น เอา มาเบิ่งสำนักแรกครับผม ก็คืออาจารย์โยพ่อแม่พี่น้อง สายด่วนเพิ่นก็ให้ 69 โอ้ย 690 เพิ่นให้ 9 กับ 6 นั่นตัวเดียวกันเด้อพ่อแม่พี่น้อง 9 กับ 6 นะ หันหัวเอาพ่อแม่พี่น้อง 9 กับ 6 นี่ บ่ว่าจะเป็นรัฐบาลไทยหรือลาวพัฒนาก็ดี ให้กลับหัวเอาครับผม สำหรับเลข 9 กับเลข 6 นี่ มักที่มาแทนกันได้ สำหรับสองตัวนี้ครับผม ว่าจะเป็นเลข 6 เลข 9 เอา แอดก็ได้มาถ่ายทำที่กุดหลึมพ่อแม่พี่น้อง หรือว่าห้วยบ้านเฮานั่นแหละครับผม บรรยากาศดีครับ ที่อากาศดีพ่อแม่พี่น้อง บ่ดี บ่ร้อนพ่อแม่พี่น้อง มาอยู่แบบธรรมชาติ มาหาธรรมชาติให้พ่อแม่พี่น้องได้เบิ่งกัน เย็นครับผม ที่นี่อากาศเย็นหนาว เดี๋ยวแอดปรับกล้องก่อนครับ ก่อนจะไปเบิ่งแนวทางของลาวพัฒนา มัดรวมทุกเซียนทุกอาจารย์ ในคลิปเดียวไปเลยครับ สำหรับลาวของวันศุกร์ที่ 16 มกราคม 2569 เอามาเบิ่งของอาจารย์โยก่อน งวดที่แล้วอาจารย์โยให้สายด่วนมันก็เข้า เพิ่นวิ่ง เพิ่นจับคู่ให้สามตัวเกือบแตก แต่ว่าเพิ่นบ่ได้จับให้ เพราะว่า 9 กับ 6 ตัวเดียวกัน เพิ่นจับให้ 60 อยู่ แต่ว่าเพิ่นบ่ได้กลับ โอ้ย บ่ได้จับสองตัวให้ บ่ได้ตัดให้ เอาครับผม ก็ถือว่ามาเดินดีครับผม แล้วก็มาเบิ่งชุดเต็มเพิ่นครับผม สำหรับแนวทางของอาจารย์โย มาเบิ่งชุดเต็มของอาจารย์โยครับ ชุดเต็มของงวดที่ผ่านมา คืองวดวันที่ 14 ของอาจารย์โยนี่เพิ่นให้ อาจารย์โยให้วิ่ง 8 กับ 1 1 กับ 8 กลับมาที่ 80 6 60 เอา อย่าเผลออย่าพลาด แนวทางของอาจารย์โย ว่าจะเป็นเลขวิ่ง เลขจับคู่ ก็เดินดีเด้อครับผม ท่านใดที่เพิ่นติดตาม หรือว่ารอคอยอยู่ เอาไปพิจารณาเบิ่งครับผม หรือว่าแคปหน้าจอเอา พ่อแม่พี่น้อง เอา แอดจะไปแบบเร็วๆ เพราะว่ามัดรวม ทุกเซียน ทุกสำนัก ทุกอาจารย์ครับผม ในคลิปเดียวกันเลย สำหรับลาวพัฒนา ในงวดวันที่ 14 ก็ผ่านมาก็เข้าหลายสำนักหลายอาจารย์ งวดนี้ก็เป็นของวันที่ 16 วันที่ 16 มกราคม 2569 อย. วิ่งรูด 2 กับ 9 มี 20 21 22 23 24 90 91 92 93 94 สี่ตัวจะมี 22 42 23 24 242 324 เอาพ่อแม่พี่น้อง ชอบกะจัด ขัดกะเลื่อนผ่านเด้อครับผม เลขวิ่ง บ่ว่าจะเป็นเลขวิ่ง เลขจับคู่ของอาจารย์โยนี่กะหลุดยาก เอา มาตามสำนักต่อมาครับผม นับสำนักต่อมา ก็คือปู่ไข่ครับผม ปู่ไข่ งวดเก่าเพิ่นให้วิ่ง 2 กับ 1 1 กับ 2 ก็ถือว่าหลุดไปพ่อแม่พี่น้อง เอา ท่านใดที่เพิ่นได้ติดตามก็อย่าลืมครับผม หลุดให้ตามเอาไว้ อย่าเผลออย่าพลาดครับผม แนวทางของปู่ไข่ งวดใหม่ก็ได้มาแล้วครับผม สำหรับปู่ไข่ งวดวันที่ 16 มกราคม 2569 ปู่ไข่วิ่งรูด 3 กับ 4 30 31 32 33 34 40 41 42 43 44 สี่ตัวเพิ่นจับให้ 33 42 30 31 031 342 เอาพ่อแม่พี่น้อง แคปหน้าจอไว้ เอาไปพิจารณาเบิ่ง ชอบจั่งจัด ขัดกะเลื่อนผ่านพ่อแม่พี่น้อง ทุกสูตรทุกแนวทาง ทุกตัวเลขตัวเบอร์นี่มีสิทธิ์เข้า มีสิทธิ์หลุดได้ทั้งนั้นครับผม เอามาตามสำนักต่อมาก็คือปู่รวยพ่อแม่พี่น้อง ปู่รวยนี่ก็เพิ่นให้วิ่งรูดงวดที่แล้วก็ให้ 7 กับ 9 เอา 7 กับ 9 ก็มาที่ 80 และ 60 เอา มาเบิ่งงวดใหม่กันเลยครับผม สำหรับปู่รวย ปู่รวยครับผม ปู่รวยนี่เพิ่นให้วิ่งรูด 0 กับ 2 ครับผม มี 00 01 02 03 04 02 12 22 32 แล้วก็ 42 ส่วนสี่ตัวเพิ่นจับให้ 22 42 42 32 242 232 พ่อแม่พี่น้อง เอาครับผม นี่เป็นแนวทางของปู่รวย แคปหน้าจอเอาเด้อพ่อแม่พี่น้อง แล้วเอาไปพิจารณาเบิ่ง เพราะว่าแอดจะไปแบบเร็วๆ เพราะว่ามันมีอยู่ 10 กว่าสำนัก 10 กว่าอาจารย์ ลาวพัฒนาสำนักต่อมาก็คือปู่ศรี วิ่งรูด 3 กับ 4 งวดที่ผ่านมาก็มาที่ผลรางวัลออก 806 80 60 พ่อแม่พี่น้อง เอาครับผม ก็หลุดไป มาตามงวดใหม่กันเลยครับผม งวดวันที่ 16 มกราคม 2569 ปู่ศรีวิ่งรูด 2 กับ 4 20 21 22 23 24 40 41 42 43 44 22 43 22 42 242 243 เอาพ่อแม่พี่น้องแคปหน้าจอเอา ชอบเฮาจั่งจัด ขัดเฮาก็เลื่อนผ่านพ่อแม่พี่น้อง เป็นแค่สื่อกลางพ่อแม่พี่น้องก็นำมา พ่อแม่พี่น้องก็พิจารณาเอา เอามาตามสำนักต่อมากับปู่ลิงดำ วิ่งรูด 3 เม็ดเดียวพ่อแม่พี่น้อง งวดที่ผ่านมา ผลรางวัลออก 8060 เอามางวดใหม่ครับผม มาเบิ่งงวดใหม่ งวดของวันที่ 16 มกราคม 2569 ปู่ลิงดำวิ่งรูด 8 บนล่าง มี 08 18 28 38 48 89 28 38 28 48 838 848 เอาพ่อแม่พี่น้อง นี่ก็เป็นของปู่ลิงดำเด้อครับผม เอามาตามสำนักต่อมาครับผม สำนักต่อมา ไปแบบเร็วๆ เด้อพ่อแม่พี่น้อง แคปหน้าจอไว้ ถ้าบ่ทันก็แคปหน้าจอ หรือว่าเบิ่งย้อนหลังเอาพ่อแม่พี่น้อง มาเบิ่งสำนักต่อมาคืออาจารย์เจี๊ยบ อาจารย์เจี๊ยบงวดที่ผ่านมาเพิ่นให้ 7 กับ 5 ผลรางวัลออก 8060 เอา งวดใหม่ก็ได้มาแล้ว งวดใหม่ก็มาเบิ่งของวันที่ 16 มกราคม 2569 ของอาจารย์เจี๊ยบเพิ่นให้วิ่งรูด 5 กับ 7 อีกเช่นเดิม เลขวิ่งตัวเก่าให้พี่น้อง เลขวินมี 8 มี 6 มี 5 มี 7 และมี 5 856 657 575 และ 577 ส่วนสองตัวก็มี 56 57 75 55 รอง 67 65 86 85 และ 77 เด้อครับ เอาแคปหน้าจอไว้ เอาไปพิจารณาเบิ่งสำหรับแนวทางของอาจารย์เจี๊ยบ เจ้าของช่องถุงทองพารวย หรือว่าถุงทองแชนแนล เอามาตามสำนักต่อมาคืออาจารย์พัด พ่อแม่พี่น้อง งวดที่ผ่านมาเพิ่นให้วิ่ง 5 กับ 4 ผลรางวัลก็ไปที่ 8060 8060 เอา งวดใหม่ก็ได้มาแล้วครับผม สำหรับอาจารย์พัด งวดของวันที่ 16 มกราคม 2569 อ.พัดวิ่งรูด 5 กับ 3 เลขวิน มี 0 มี 0 มี 5 มี 3 และมี 5 สามตัวมันจำให้ 050 053 535 50 53 35 55 แล้วก็สามตัวอีกเพิ่นจำให้สองคู่ก็มี 055 533 รอง 05 00 33 เอา พ่อพี่น้อง แคปหน้าจอ อย่าเผลออย่าพลาดแนวทางของอาจารย์พัด ที่เอฟซีขอกันมาเยอะครับผม สำหรับอาจารย์พัดก็ได้มาแล้วครับผม ก็เอาไปพิจารณาเบิ่ง เอามาตามสำนักต่อมาก็เป็นของปู่ลับๆ ครับผม ปู่ลับๆ นี่ก็งวดที่ผ่านมาก็เพิ่นให้ 3 กับ 1 ผลรางวัลออก 8060 มันจำให้ 81 เอา ก็ถือว่าใกล้เคียงพ่อแม่พี่น้อง เพราะว่าแนวทางที่ผ่านมาเพิ่นก็แตกสามตัวสี่ตัวก็มีมาแล้วครับผม อย่าเผลออย่าพลาด แนวทางได้หลุดแล้วก็ให้ยิ่งตามพ่อแม่พี่น้อง อย่าถิ่มครับผม อย่าลืม อย่าเผลออย่าพลาดแน่นอน ออก ถ้าเผลอยามใดออกยามนั้นพ่อแม่พี่น้อง สำหรับแนวทาง มันมีเข้ามีหลุดได้เด้อครับผม เอามาตามสำนักต่อมา ของงวดใหม่ปู่ลับๆ กับวิ่งรูด 6 กับ 4 เลขวินมี 6 มี 1 มี 6 มี 4 และมี 4 เพิ่นจับสามตัวให้ 661 611 164 644 466 345 61 64 44 43 รอง 14 66 65 45 และ 11 ครับผม สำหรับแนวทางของปู่ลับๆ เอา เพิ่นก็เคยแตกสามตัวสี่ตัว ถ้าพ่อแม่เอฟซีท่านใดที่เพิ่นเป็นเอฟซีเก่าเพิ่นก็จะรู้ดีครับผม เอามาตามสำนักต่อมากับอาจารย์แม่ อาจารย์แม่นี่เพิ่นให้วิ่งรูด 4 กับ 3 เลขวิ่งเพิ่นงวดที่แล้ว เลขวิ่งเพิ่นงวดที่แล้ว เพิ่นให้ 4 กับ 3 ผลรางวัลออก 8060 8060 เอา ก็หลุดไป พ่อแม่พี่น้อง มาตามงวดใหม่ งวดวันที่ 16 มกราคม 2569 อ.แม่วิ่งรูด 9 กับ 1 เลขวินมี 2 มี 1 มี 9 มี 1 และ 1 สามตัวมันจำให้ 291 191 910 195 199 ส่วนสองตัวมันจำให้ 91 19 10 11 95 รอง 99 93 98 21 และ 29 เอา ตามกันต่อ พ่อแม่พี่น้องแคปหน้าจอเอา เอามาตามสำนักต่อมาเนาะ พ่อแม่พี่น้อง สำนักต่อมา สำนักต่อมานี่เป็นของปู่แสวงที่เพิ่นแตกสามตัว พ่อแม่พี่น้อง เข้าทั้งวิ่งบนล่าง แตกบนล่างเลยครับผม สำหรับปู่แสวง งวดวันที่ 14 มกราคม 2569 ที่ผ่านมา วิ่งรูด 8 0 กับ 8 เลขวินเพิ่นก็มี 5 6 0 8 2 ก็มาเทิง 8 เทิง 6 เทิง 0 เลยครับผม เอา ถ้า 0 มาอีกตัวหนึ่งแตกสี่ตัวแน่นอนครับผม สำหรับปู่แสวง เอา งวดใหม่ก็ได้มาแล้วครับผม มาเบิ่งของงวดใหม่เลยครับผม สำหรับแนวทางของปู่แสวง ลาวพัฒนา อย่าเผลออย่าพลาดครับผม ปู่แสวงก็เข้าบ่อย แตกสามตัวสี่ตัวบ่อยครับผม ปู่แสวงไว้ลาวพัฒนาในงวดวันที่ 16 มกราคม 2569 ปู่แสวงวิ่งรูด 2 กับ 5 เลขวินมี 8 มี 1 มี 2 มี 5 และมี 6 จับสามตัวให้ก็มี 821 125 256 สองตัวจะมี 21 25 56 26 รองที่ 15 16 81 และ 82 เด้อครับ เอาแคปหน้าจอไว้พ่อแม่พี่น้อง งวดที่ผ่านมาก็เข้าเต็มๆ ของปู่แสวง เอามาเบิ่งของสำนักต่อมา อ.แม่ชี งวดที่ผ่านมาเพิ่นให้วิ่ง 6 กับ 9 กลับมาที่ 60 เอ้า ก็ถือว่าสุดยอดครับผม ของ อ.แม่ชี มาเบิ่งงวดใหม่กันเลยครับผม แนวทางของ อ.แม่ชี ลาวพัฒนา ในงวดวันที่ 16 มกราคม 2569 อ.แม่ชี วิ่งรูด 1 กับ 2 เลขวินมี 2 มี 1 มี 2 มี 7 และมี 3 จับ 3 ตัวให้มี 221 211 721 321 21 22 27 23 รองที่ 17 13 และ 11 เอา อันนี้ก็เป็นแนวทางของ อ.แม่ชี เอามาตามสำนักต่อมาครับผม สำนักต่อมาก็คือสำนักต่อมาเป็นของ อ.แม่นมครับผม อ.แม่นมนี่ ของงวดเก่าเพิ่นให้วิ่ง 7 กับ 1 ครับผม อ.แม่นม 7 กับ 1 7 กับ 1 ก็มาที่ 80 60 80 60 เอามาเบิ่งงวดใหม่กันเลยครับ งวดของวันที่ 16 มกราคม 2569 อ.แม่นม วิ่งรูด 3 กับ 6 วิ่งรูด 3 กับ 6 เลขวินมี 2 มี 3 มี 6 มี 7 และมี 3 ส่วน 3 ตัวเพิ่นจับให้ก็มี 632 736 367 32 36 67 37 รองไปที่ 23 26 และ 33 เอา นี่เป็นแนวทางของ อ.แม่นม แคปหน้าจอไว้พ่อแม่พี่น้อง เอาครับผม แคปหน้าจอ เอา สุดท้ายนี้แอดก็ต้องขออนุญาตออกก่อนครับผม สุดท้ายนี้ก็ขออนุญาตออกก่อน เอา สุดท้ายนี้ก็ต้องขอกราบขอบบุญขอบคุณพ่อแม่พี่น้องที่ หรือว่าขอบบุญขอบคุณทุกเซียนทุกสำนักทุกอาจารย์ที่เมตตาแนวทางมาให้กับทางช่องได้นำเสนอส่งต่อพ่อแม่พี่น้องให้ ก็ขอกราบขอบบุญขอบคุณมากๆ เอา สุดท้ายนี้ก็ต้องขอบบุญขอบคุณพ่อแม่พี่น้องที่เข้ามาติดตามและรับชม คอยกดไลค์กดแชร์ กดกระดิ่งแจ้งเตือน หรือว่ากดซับสไครบ์ให้กับทางช่อง ก็ขอกราบขอบพระคุณมากๆ สุดท้ายนี้ต้องขออวยพรให้พ่อแม่พี่น้องมีแต่ความสุขความเจริญ อย่าเจ็บอย่าจน ร่ำๆรวยๆกันทุกท่านครับ สำหรับคลิปนี้ดอลลาร์พารวยก็ต้องขอตัวอำลาไปก่อน ไว้พบพ้อกันในคลิปหน้า คือพรุ่งนี้เด้อพ่อแม่พี่น้อง สายด่วนก่อนเที่ยง อาจารย์โย อาจารย์เจี๊ยบ ผู้ใหญ่ใจดีครับผม ให้กดติดตามเอาไว้ หรือว่าเลขแม่น 100 เปอร์เซ็นต์ ที่ผ่านมาที่ช่องถุงทองพารวย หรือว่าถุงทองแชนแนลเพิ่นลงให้ ก็ให้ติดตามได้เลยครับผม ทางช่องดอลลาร์พารวย อ.โยแชนแนลได้ครับผม สำหรับคลิปนี้ดอลลาร์พารวยต้องขอตัวอำลาไปก่อน ไว้พบพ้อกันในคลิปหน้า สวัสดีครับ